鄉親大家好，歡迎收看《村民大會》，𠊎係吳思琪。花蓮臺東好山好水好个環境，有一等讚个觀光資源。毋過大家去花蓮尞尞，會去到哪呢？有一個所在安到赤科山个金針花花海。其實呢，逐擺到位散季个時節，都會成為當多个人客去到山項看金針花，看這恁靚个風景以外呢，其實在地方項乜緊來緊有觀光个資源開始發展起來了。只毋過呢，在地啊，這恁多年來，厥个基礎个設施，也就講厥个交通受到風災還過天災个影響過後，其實居民這下交通出入係一等毋利便。主要就係因為天災為在地帶來个當大个道路个傷害過後，這下大家都會想辦法，除忒公部門愛同路整好來，地方个居民乜想愛同自家在地个觀光資源、在地个農業个資源，好好个推廣出去、發展出去，毋會因為這條路个影響下，在地个經濟收入出个問題。故所講，今晡日村民大會帶大家來了解這地方項係發展到仰般，還過赤科山項這兜農民這下有哪兜个需求。跈等共下來關心，馬上為大家紹介今晡日來參加个來賓。頭位，𠊎先紹介係花蓮縣政府農業處个副處長張仁智副處長。 主持人好，各位來賓好。 歡迎副處長。接下來，𠊎紹介係赤科山農村社區發展協會个理事長何志怡，志怡好。 大家好。 歡迎理事長。接下來，𠊎紹介係玉溪地區農會个理事長張添富理事長。 主持人好，大家好。 歡迎理事長。盡尾位，𠊎紹介係文化部文化創意產業輔導委員翁繼峰老師。 思怡好，大家好。 歡迎先生。講到赤科山，𠊎想大家定著都了解，地方項有一等靚个金針花个花海，尤其係花期个時節。只毋過呢，這下在地啊，堵著个天災个影響，還過交通个影響過後，地方項這下情形仰般？𠊎先來看影片。後山日先照，雖然赤科山因為惠岩山脈阻擋，看毋著日頭出來，毋過透朝晨个光線，還係分赤科山靚又寫意。朝晨吂到7點，摘收工已經帶好了笠嫲，裝等水壺，入到園兜肚開始做事。摘金針，摘个係還吂開个花苞，一支一支个。 你看，你看，你看這個嘛，有沒有？這個就是要採的嘛，吼。 金針毋摘，採佢開花，就係觀賞用个留花期。摘下來个金針還會曬燥來，就像係曬穀仔共樣，禾埕、屋頂都係好所在。 鎖鏈啊，啊無吼，你壓時陣會歸墩，就是整坨。 那我們榴花今年面積大約40公頃左右，對，就是全台最大的榴花面積。 毋過花季正開始，路就已經斷忒。9月初3打破臺灣4年紀錄，頭一個到臺灣登陸个中度風災惠葵，帶分花蓮最大有14級个強陣風，超過1100毫米恁得人驚个累積雨量。大水打忒了當地從舊年918地動之後，當無簡單正整好个主那便橋。 颱風過後就下很大，那個剛才那個橋也是這樣，電橋都斷掉。 竹林山的道路希望是可以擴寬，嘿，因為真的是太窄了。 因為我中橫、北橫、南橫都開過，除了北橫稍微比較危險，我覺得這裡應該算是比較很小，然後暈車吐了。 因為我們時間都拉三四個小時在那邊了，拉4個小時，正常賞花是3個小時，可是3個半小時的時間。 毋過，其實居民講，本旦看好今年雨水這擺花季特別長，做得進行疫情摎地動之下个觀光低潮。毋過這下遊客人數甚至就無跳過恁多。面對著山區產業个特殊性，地方也強調，永續正係最好个勝利。這恁靚个金針花花海哦，其實頭先講到，逐年都成日當多个觀光人去到花蓮在地來看。除忒人家看著个玉里个赤坎山以外，還有富里个六十石山，還有在臺東个大馬力，其實都係這下臺灣主要个金針花个產區。故所，先帶大家來了解基本个資料哦。這臺灣个三大个金針个產區啊，頭先講著个，玉里个赤坎山，還過富里个六十石山，再過來就係隔壁个縣市，臺東个大馬力哦。其實呢，這各個所在都有自家个生產个規模還過條件。只毋過呢，觀光个資源部分，先來看著啊，在玉里這片啊，因為這恁多年來開始推廣觀光，故所講呢，地方項除忒基本个這個種植个這個一級个產業个部分，再過來就係這大家希望同佢升級做觀光，還有呢，其實佢種這個金針个一個時間啊，乜係因為哦，𠊎原在个客人徙到這片，對嘉義來，來到這片開墾過後，生產出來个一種作物。再過來呢，看著這個六十石山，其實佢乜係一等有名，還過呢，恁靚个風景，大家乜講佢係臺灣个小瑞士。再過來看著，其實呢，在大馬力乜各各有佢自家个條件同優勢所在。故所講，在在地啊，大家講恁靚，正經講係恁靚啊，毋過這恁多年來，特別係這一兩年哦，正經講係天災不斷。𠊎先請教一下，𠊎等理事長，理事長，志怡請教一下吼，你一定最了解𠊎等赤坎山个金針花个這個產區，這堵著盡大問題，敢正經就係這兜天災、風災、大雨，為這兜地方帶來个當大影響？ 當然，這個天災造成赤坎山有很大的衝擊啦。 多大？是什麼情況？ 從我們水保署輔導我們做那個跟台鐵合作郵輪式列車，當季我們創下了32萬人次的遊客進來，結果到隔年就遇到了這個疫情，那疫情就封了，赤坎山就封了大概一年，然後很期待到7月的時候解封了，那我們很開心，遊客就不斷的一直引，一直進來，然後到，結果哪知道到了9月18，是我們覺得好像我們赤坎山都完蛋了那種感覺啦，因為整個道路的阻斷點有十幾處都是非常恐怖，而且我從來從長這麼大，從來沒有遇到這麼大的天災。那當時我在很空曠的金針田裡面，本來不覺得，因為我們花蓮的地震是大家都覺得沒有什麼， 天搖 地動的感覺。結果那天怎麼奇怪，搖了2分鐘還不停，而且你看到蓄水池的水溢出來剩一半，然後電線像跳繩這樣子，我開始驚慌了，我就開始尖叫，然後我就開始不知道怎麼樣，後來就手機斷訊，電線，電都沒有了，整個都與世隔絕了。那我們不知道說玉里鎮上7倒了，高寮大橋倒了，然後那麼多的一個災情，真的是讓我們一輩子都難忘這樣的一個過程。 但走過當時的災後的情況，現在山上大家應該再次復振起來，重新想要再出發。 當然，其實赤坎山，我覺得我們赤坎山可能是因為我們的長者從嘉義87水災的時候來的，那個過程篳路藍縷，然後大家都是，他們就是很辛苦的在這裡生活。那我們可能也有延續到我們長者的那個精神，所以我覺得到最後面，其實我們後來轉換到就是危機就是轉機，所以我們不斷的在這個封閉的這個赤坎山裡面，我們開始尋求成長，然後我們也請了我們的翁繼峰老師來幫我們做協助，來做我們這個採茶體驗這個遊程。那我們也不斷的在進步，所以我們也配合農業部的考丙級製茶師、技術師的證照，赤坎山就拿到20幾張。所以其實還有很多不同產業的一個發展，我們都一直在努力的成長。 只毋過呢，頭下理事長有同講到，地方項係仰仔維持原在个基礎過後，在堵著恁大个事情，再過行出自家新个機會、新个方向，同危機變做係轉機。毋過係講愛看準這個所在个發展个歷史，其實同地方項人家講對嘉義客人來到這片開墾，發展出來个產業過後，其實啦，地方項一直在這片生活打拚个農民還係當多。故所講地方項个細故事，𠊎請教下理事長，其實你兜農會个角度，你兜係仰仔看這个赤科山這个所在，現在就開始做觀光係，也係講佢个發展係仰般，同大家講一下。 其實赤科山這隻名吼，就頭過人講个日本時代个吼，赤科山因為係從東片山該片去个，啊，該下山頂種麼个東西，通常無人去管理吼。啊，每每縣政府這兜講，該安到麼个名。啊，主要該山頂吼，歸片个通常就生該麼个赤科樹啦。 哦，赤科樹，正會安到赤科山。 啊，就21年，應該21年了後吼，啊，日本人過來這片，啊，感覺該樹仔當硬，啊，就大量个來斬忒，斬忒運轉去日本吼，做該銃个柄啊，槍柄啊，槍，吼，做該銃个柄，該正開始有人為个該開發開始恁樣啦。 啊，就講地方項有落實，還係對這兜較基礎个，以及个生產啊，還過在地个資源條件來做兜个事情，哦，發展出產業過後，也行向觀光，係毋係農會做理事長該下發生，也係講還較早之前地方就推廣觀光？ 沒有，從在48年了後吼，八七水災開始，啊，當多个工業个農民吼，徙到這東部這片來戴。啊，徙到這東部這片來戴吼，差毋多，該就日本人个樹仔斬到差毋多咧。啊，差毋多51年該吼，佢兜就將該片嘉義該片个金針啊，拿到這片來種。係恁樣遊戲个啊，啊，金針正開始吼，啊，種到這下開始恁樣吼。對政府有來个鼓勵， 推廣行銷， 推廣行銷啊，該種个金針吼，開始種該係講啊，大家種來賣看看啊，就曬燥了後吼，開到山下去啊，山下去賣啊，當多生理啊毋會毋好，啊，就講來大家就轉，就在嘉義該片徙該金針過來，大面積个種，哎呀。 哦，承蒙理事長，其實理事長講到个當多个部分係在地个開墾个歷史，故所看轉其實，𫣆赤科山這个所在，佢盡主要个根本還係農業个生產。農業个生產以外个附加價值，就係一个金針花創造出來个花海，這个歸大片个都係金針花个山哦。請大家去看，去做觀光个遊覽活動。故所講，副處長，地方項這恁好个資源，𠊎想，這一駁个啦。縣政府怕一定無閒哦。地方項愛先關心農民个生活，還有愛關心講，這地方項个基礎條件、基礎設施，整好吂，做好吂。這花蓮縣政府係仰仔看赤科山下這下个情形？ 那赤科山呢，因為就是從去年的0918地震，整個道路多處的坍方以後呢，又加上今年的一個海葵颱風跟蕭琴颱風的侵襲啊，哈，導致這個是山上在這個金針花季期間，整個金針花就是兩個颱風就把它的那個整個花苞哈，整個摧毀哈，導致今年的那個整個山上的休閒農業都沒有在營運了哈。那這是山上農民的反應啊。那我們花蓮縣政府呢，也非常關心哈，山上居民的一個產業的一個發展了哈。那目前因為從去年0918震災以後，再加上今年颱風陸續造成新的災害，讓這一條上山的路呢，真的是柔腸寸斷。那我們縣政府這邊就是唯一就是說，趕快加速吼，來把這個道路吼給它興建完成。道路通了以後哦，這個整個產業才會活化起來，遊客才會進去了。哦，那這目前的那個道路的工程呢，我們現在已經加速，目前進度大概是有超前了，大概維持在25%左右，哦，比預定進度都有在超前。哦，那我們希望在這一段這個路還沒有開通之前哦，希望大家共體時艱。那我們當然也有規劃哦，就是在另外一個竹林湖的替代道路，哦，讓居民來做使用。那當然，居民最重要還是生計問題了哈。那因為從剛剛理事長講哦，從疫情這個開始哈，到這個地震，到颱風，真的是都產業真的是都沒有辦法有效的去活絡哦。那我們希望哈，就是說未來在這個金針的品牌建立上哦，協助他。雖然遊客目前短暫沒有辦法進來，但是我們希望把品牌建立，我們帶山上居民走出去行銷，好，讓他就是建立品牌，到我們直接到外面去行銷。啊，然後把我們東西賣出去，哦，讓錢就再讓給居民賺進來。 其實政府个角色就係希望講，同基礎个設施同佢準備好勢，恁仔呢，民眾个生活正顧得著，續下來正有法度平平安安个分這兜人客落來，安全个尞了過後，正快快樂樂个轉去屋下。其實這下呢，來賓都有講著一個當重要个一個時間還過事件，就係918大地動。帶大家來簡單个看著啦。其實呢，這個918大地動就係發生在111年9月个時節，該時節，恁仔玉里个赤科山受著全臺灣个媒體个關心同注意哦。甚至就係講，因為這擺个地動正經講係當得人驚，甚至到呢，在該片个影響係當大个。毋過呢，有為政府个𢯭手，地方个居民，佢自家乜有準備起來，愛來做好續下來个準備工作。故所講，老師，翁老師，你看地方上這樣子是不是先同危機看做係一個轉機？ 其實我輔導很多台灣的這個休閒農業啊，基本上都是我們所談的那個管理啊，是先風險再危機。我們要先了解我們現在經營的產業，其實不是只有賺錢的思考而已，還有就是說要如何去思考潛在風險，及早預防，危機來的時候才不會就是手足無措。所以俗話說，危機就是轉機嘛，預防重於治療。所以我認為天災下的山區的休閒農業的這個風險啊，如果要降低的話，必須有兩個重點，一個就是要分散管理風險，第二個就是要多角化經營。 哦，多角化經營其實就是也要讓居民跟在地的這些農友們可以有這樣的創意，跟你們一起來溝通協調，甚至是學習這樣子。 是，因為地方基本上做的都是屬於一二級產業居多啦。那三級產業基本上是每年的七八月暑假的時候，就金針花季是在觀光產業的部分是他們的這個重頭戲。可是其實基本上在一二三級產業的均衡的區塊，我覺得在多角化經營的部分，是未來我們還是可以協助地方村民可以一起努力去思考上下傳承啊、產業轉型啊，或者是要去做一些技術升級的工作，會有助於赤科山過去的收入都過於傾向於一級產業，或者是短期集中的那個所謂的花季型的這種消費型產業。這兩個基本上會造成，就是說我們一碰到重大災難，沒有辦法下山的時候，基本上就沒有收入了。所以必須要開拓新的產業通路以及銷售管道以及銷售模式，它才有機會面對風險的時候，可以及早去處理未來的危機。 其實𠊎講到恁多个，𠊎講个危機同風險嘛，主要就係𠊎等這個所在玉里啊，這幾年來啦，天災講个落大雨，無就講陸陸續續有風災帶來个雨水，其實對地方項个基礎个一個道路个交通造成當大影響。除忒𠊎頭先講到个918大地動，為地方項帶來个𠊎等講个產業道路，規个帶來當大个傷害以外，𠊎先來看，其實頭先副處長有講，縣政府个角色還過𠊎等中央公部門个角色，其實大家都在想辦法，愛同地方項這條路來整好來。只毋過愛整好來這條路，正經講係多災多難啊吼。整好个這段期間啊，你看哦，對111年到112年个10月个，你看也堵著个恁多个無共樣个風災个影響。哦，故所講呢，地方項正經講係想愛同這個基礎設施條件來整理好勢，整好來。只毋過呢，有時節啊，人還係贏毋過大自然。毋過無法度，𠊎想辦法過後，希望為地方項帶來新个機會，頭先大家乜講當有希望。毋過這條路正經毋通過後，為地方項帶來个影響性，除忒頭先來賓講到个，還有哪兜地方鄉親意見？𠊎來看影片。 918以後，我們這個赤科山坍方了，然後就連帶的，我們就整個山上就瓦解了，就像客人要來不方便，路也不方便，那時間也不一定。 遊客上不來，然後颱風開始爆的時候又開始取消，所以呢，就等於是生意就會變成一落千丈。 今年來看的話，人數的確還沒有比疫情的時候多，我們反而疫情的時候還蠻多的。 就是竹林山的道路希望是可以擴寬，嘿，因為真的是太窄了，開這一條路就會覺得非常的擔心。像比如說下雨啊，我們也怕石頭掉下來，嘿啊，所以盡量就是晚上就不出門。 那過去來講，它只是一條叫農路。那因為經過這一次918之後，縣政府啊，我們的縣長也慎重考慮，是不是把這條路把它編成為縣道或者是鄉道。那因為之後這樣子的維護養護的規格會比較好一點。 大家對這條路啊，有整好無？其實有當多个想法，還過當多个焦慮。主要就係這條係佢兜，無論係農產品，也係講出入个這條重要个道路哦。來看這張圖啦。這張圖項就簡單同大家講到，其實這個193縣道，恁呢畫面項个右片析係愛去水尾，還過呢畫面項个左片析係去玉里个方向。看到這條水紅色个這條彎彎斡斡个路啊，就係這擺受創到當厲害个，𫣆講个產業道路。就係往擺𫣆做得人客去山項，無就居民出入愛行个這條路。毋過呢，風災地動對這造成當大影響過後，這下在地人怕行个就係這條竹林路，係無？哦，這條竹林路呢，其實佢雖然講看起來，畫面項看起來佢無恁彎彎，毋過呢，佢其實對大家來講，交通上就無恁利便呢。故所講，𠊎請教一下副處長，你頭先其實有同大家講，這下縣政府愛整路个進度哦，該這下整路个進度係講，頭先堵到恁多个風災又大雨，整較好勢兜仔，把它做好，加強、強化，是我們接下來的目標嗎？ 地方政府跟地方居民都是希望把這個道路的安全係數吼，給它做一個提升啊。那這個路的話，就是從110年的這個0918震災受到的這個地震的一個破壞，跟這幾年的颱風的一個損壞，大致上整個損壞都是這個土石滑落，造成邊坡崩塌吼，那道路就是這樣去阻斷。那後續呢，我們縣政府在這個執行這個復建工程上面呢，我們會盡量就是採取這個穩定邊坡的一些工程的一些做法，讓這個邊坡能夠更穩定，哦，不要說啊，這個是來一個小型的這個颱風災雨呢，就導致這個土石崩落，哦，讓這個路的安全係數能夠盡量把它提升。那目前呢，這個主縣道是被封閉了。那剛剛居民也有講說，這個在竹林湖的那個替代道路部分，目前是使用這一條路在做上下山的一個通行啦。 但是有管制嘛，對不對？ 對對，那目前是有管制啦。那因為竹林湖這一段，我們也是有透過我們請地方公所跟縣政府跟我們這個中央水保署嘛，都大家一起通力哈，先把這個替代道路哈做一個穩定性的整理，讓居民在使用這個通行替代道路的時候能夠更加的安全啦。那標示部分我們也後續會再做一個強化，哦，讓居民在使用這條通路上面能夠更加安全。 我想這張圖上可能還沒有，可能還畫不清楚啦，沒有畫出來。這其實往下就是高寮大橋，高寮大橋現在也是沒辦法走了啊。 現在也是，對啊，因為受到震災已經斷了。那目前我們是有在做那個替代道路了，有做那個便道，通行便道。 這條路啊，對𫣆个山項个農業个生產有一定重要个。理事長，企在農會个角色啦，你雖然講毋係歇到山項吼，你係歇在山下、山腳下，你係講看這條路毋通，無論係對山下个人，也係講對人客來講，觀光个部分，你有麼个建議同看法？ 918大地動了後吼，高寮大橋乜歸下斷忒咧。啊，再過來吼，連連續續風災吼，恁多隻風災來吼，本來做好該个臨時該个農路吼，河壩路吼，乜過打忒，佢猶過重新愛做。聽講這正月25就差毋多，這臨時个便道就會過做好來。啊，在這期間堵堵堵著這在地个這無愛修行个時節，啊，溝个溝通嘛會插到這河西這片。河東該片無米溝，啊，農會在河西這片。啊，米溝玉里鎮个米溝較近，啊，所以農民溝个溝本來10過分就都載到米溝去个。也愛第一輪、大大輪，差毋多四五十分。 哦， 該路程啊， 加路時間加較久哦。 故所該時間拖長吼，啊，運費乜加起來，啊，增加了農民个負擔，啊，或者乜有承蒙這縣長吼，有想著這點吼，啊就在這站个時間，啊臨時个便道吂通以前吼，都吂有補助這農民，啊在各个愛差个工錢吼，在這面承蒙縣長恁樣。 愛講提時間啦，啊該觀光个部分，除忒人家講个嘴角毋係一直騙，該人客咧，就 人客也，嘿， 離當遠吼。 你較係毋怕吼，毋過這站个地動恁樣，路過歸个崩忒了，所以今年呢，今年人客都會講減當多咧。 其實呢，在地人關心个還係就係𠊎个農產品个問題，有載出去無？還過再過來人客落得來無？地方項居民出入有利便無？這其實就係基礎个條件。基礎條件都完整過後，其實𠊎就毋使愁𠊎个生活了啊。毋過呢，大家還係希望講，這个所在啊，做得豐富起來，多樣起來，就像先生講个，多樣發展分大家知，因為這个所在係金牌農村。等下請這个志怡理事長同𠊎講哦，其實這个所在就人家講到个，除忒在這赤科山項，海拔差毋多800到900公尺个所在種金針花，地方項呢還有出產這个茶米，有種茶。再過來就係呢，人家緊講到个，其實這下原在係呢嘉義徙過來个客家个鄉親。再過來就係，在這个赤科山項啊，種个會200公頃个這个金針，這底肚呢還有茶米同人講个小郵局，還有呢竹筍這兜。其實地方項做得多樣个發展，無共樣个農產品牌。再過來就係呢，到位這个觀光季个時節，其實啦，想个當多人客去，還過人就希望講，這兜所在呢，做得同這个優點都整合起來，發展出自家个特色，行向這个金牌農村真正个意義。故所講，理事長，請教一下吼，金牌農村也係毋係地方項設定一个目標同方向？金牌農村做得為赤科山帶來仰仔个效益，還過這兜也設定个仰仔同地方本來个資源，同這个金牌農村結合起來？ 我們拿到了金牌農村銀牌獎的時候呢，我們都非常開心，因為我們的 全國的嘛，對不對？ 對，全國的，我們的努力有被看到。那在這樣的一個光環之下呢，我們更要審視我們要繼續往哪個方向去做。再來就是我們現在很多，因為我們金牌農村得到銀牌獎之後呢，我們有很多我們在地的青年回來，那又剛好回來碰到這樣的一個災難，我們也是很擔心他們是不是會因為待不下去又出走了。結果沒有，因為小孩子還是跟我們一樣共體在這樣的一個封閉的這個過程來，大家來努力在做。譬如說像今年的颱風，其實今年我們的金針是有史以來最豐收的一年，結果也是正豐收的那個時候被風收走了。你知道嗎？那個颱風來的時候，我們還有僅存一些比較低窪的地方沒有被金針吹走的。我們的年輕人，他們就是兩個人，兩個人一部車把金針走。那當時我們赤科山的主要道路是斷的，我們走竹林，竹林又剛好碰到那個地方坍掉，還有另外一個替代道路是樂和那一條。其實那一條就是比較有低窪，大雨來的時候就是會淹水。有一天兒子說淹到車身，那年輕人他們還是努力的想要把金針運到山下，雖然我們很擔心，可是我們看到在這個過程之中他們的凝聚力，所以我們看到我們赤科山以後，我們的未來會更加的力，就是精進，因為年輕人注入進來，我們長者，其實我們一直想要退到幕後，可是對於傳統的產業，年輕人他是比較辛苦一點，所以我們希望就是像我們的公部門現在有在推食農教育、在地創生，還有各項為青農協助的輔導的這樣的一個機制。我希望透過這樣子，然後在這樣的一個環境，那我們又拿到銀牌獎的這樣的光環之下呢，讓他們可以努力再為我們赤科山創一波的高峰，這樣子。 理事長講到个部分，其實就係在地農村个軟實力。地方項有一兜軟實力過後，毋驚出去同人拚啦，同人競爭啦，吼。因為頭先講到个競爭就三大產區咩，這三个產區都係在隔壁庄，吼，這隔壁庄、隔壁縣市，其實大家都希望講，有自家各個所在个競爭个品牌還過特色。故所講，這片就請教下翁老師。老師，其實頭下理事長同𠊎講到，地方項啊，其實還係有後生人个啦。𠊎都講呢，農業愛有生命力，其實後生人个觀點、後生人个加入當重要。還過地方項有恁多無共樣个農作物，你仰仔看待地方項啊，堵著恁仔恁大个災害過後，人家講多角的經營跟串聯，係毋係地方項續下來做得煞猛个方向？係講愛煞猛，愛仰仔來精進？ 我去年主要是在教大家怎麼樣去從這個創新體驗的設計能力，還有經營模式的改變，還有就赤科山的整體規劃，以及這個老智慧的創生等等去切入。可是今年只要加入這個防災的議題的話，昨天我在思考這個議題，我覺得有四個重點可以對於未來的，我覺得居民在做整個山的這個產業經營的話，基本上可以有四個方向可以推進。第一個應該是說，中央可以協助什麼？中央其實不是，中央當然很努力的幫赤科山恢復它的傳統的這個地景，也修復了道路，花2億6千多萬。那可是中央我覺得更需要幫助地方去做一件事情，叫做推動農民收入保險，降低農民遭遇天災跟行銷失衡的風險。農民保險在這個區塊，就是怎麼樣去幫助赤科山，因為這個是每年都會遇到的，這個他們一年旺季只有2個月嘛，所以能不能建立農民所得的安全網？這我覺得中央可以協助輔導。第二個就是地方縣政府或鄉鎮公所可以協助這個在地的協會去成立合作社。 合作社。 這個合作社可以集結小農夫，合成大農自，以合作社形式去共同運銷，以團體的力量去打入市場。這個跟過去單打獨鬥，就是每一個家戶大概的一級產業大概都可以賺得還不錯，可是基本上它沒有合作的前提，就變成說還是都單打獨鬥，20多年過去還是都這個樣子。那所以我覺得第三個重點應該就是說，山上的環境的這個改善，必須改變那個經營思維。新的商業模式是從預防開始，所以我剛才講說先風險，再危機嘛。 從預防找到商機。 不能一開始就是我們等到危機出現了才去找政府這補助那補助，那就來不及了。所以一個是能不能增加防災小屋的設計，另外一個就是要重新規劃全備旅遊、半成品旅遊，還有半自助旅遊，去針對不同的遊客受眾去思考。那兩季7、8月之後，例如說耶誕節啦、過年的時候啊，把那個旺季從2個月延伸到4個月到6個月，應該延伸那個上山的誘因，以及在還有最後一項是無法下山的時候，無法下山的時候很長。上次的那個天災的狀況，就無法下山的時候，面臨一件事情，就是我們人走不到的地方就沒辦法賺錢。我覺得線上行銷也是在第二代或者年輕人回來要去做的，就是線上行銷這個部分必須靈活而且機動，隨時可調整，這樣才有辦法在天災來的時候、疫情來的時候，還是可以把產品賣到全國或賣到世界各地。 其實𠊎等赤科山吼，毋單淨係一級个生產，還過呢，人家做到个做得有民宿啊、遊程等等呢，𠊎等續來做得加兜仔這種，同這種危機看做係轉機，同佢加落去地方項个旅遊來做一個主題式个來做推廣。提供大家無共樣去赤科山吼，毋單淨係看金針以外，𠊎還有當多个新个，像係防天然災害一兜教育个知識等等呢，都在𠊎等金針山、金針花海這個赤科山山項都做得做得到哦。也就係講啦，其實這項產業堵著人講个時代交接過後，大家都希望轉型行向新个機會。該行向新个機會，還有哪兜條件，還有想法呢？𠊎等看影片。 割禾機駛到田頭肚歸排割禾仔，受到9月份風災影響，今年花蓮有部分美濃禾毋會包尾，減收最高有5成。 二期到目前早的割的就是颱風影響啊，收成量跟上一期比可能少了5成左右吧。 割下來个穀仔還會行當長个路再出去，從玉里河東到河西，因為連接兩地个高寮大橋摎高寮便道，全部因為天災損毀，逐台4、5公噸恁重个運穀車，高不將愛加駛半點鐘，加行30公里个路去交穀。 變到無通吼，變到佢兜愛去當遠正有法度交穀，變到講，車出去个載穀个車會較多就會恁樣。 可能從這高寮要去到一心農會，可能就要花20、30分鐘來跑這樣子，對，路程就多很多。為著降低受災農民損失，花蓮縣政府計畫到國禍期間，會透過農會登記補貼農民運費。 台九線那邊很多我們193線的農民都往那邊去種植這個稻。 它必須要繞道的部分呢，我們是每公斤乾穀哦是補0.3塊，就一包100台斤的穀包是補18塊。 來到秀姑崙溪河壩底，前日分風災打忒个便道，一直等到最近水位下降正做得施工，愛灌到11月尾重起便道。 那裡比較深哦，所以要埋設涵管，然後還有消波塊，現在是要趕這一個工程的部分。 另外，也因為天災衝擊个還有富里鄉崙天便道摎明里大橋耕種區个農民，縣政府共樣比照玉里模式補貼當地運費，一直到便道恢復通行為止。 該影片肚項，其實又再過說明了，頭下𠊎等農會个理事長有講到个，其實這個交通个問題，毋單淨影響了𠊎等金針山、這個赤科山、這個農民个出入、地方居民个出入、交通个影響以外呢，對𠊎等禾仔、穀這個件事情哦，再過愛去交穀个時節，其實這個路程乜較遠哦。也就係講，大家也還係當關心講，交通順序過後，𠊎等地方項愛好好來推展觀光同行銷。當然，觀光同行銷有當多無共樣意見同看法，像頭下理事長還過𠊎等洪先生都有提出佢兜个建議還過看法。故所講，問題𠊎愛先請教一下𠊎等農會个理事長、莊理事長哦。你頭下呢，其實有講到穀這個做个路程較遠，其實你兜乜當承蒙縣政府同這兜補助單位，這個補貼單位啦。毋過係講𠊎等看準地方項个農產个優勢，毋單淨係禾仔啊、穀定定啊，地方項生產个茶米，像係紅茶，乜在國際項得到个當好个肯定同得獎哦。該這兜續下來，會仰仔針對地方項个農產品牌，來行出新个機會來做推廣行銷，農會會仰仔做呢？ 𠊎想哦，好个東西吼，佢个包裝乜當重要。 包裝當重要。 包裝乜當重要。底背个東西吼，外背烏白包包吼，看到價值上就無恁價值啦吼。𠊎兜係感覺講，好个東西愛有形象个包裝。吼，分消費者買到這東西吼，感覺佢有該價值啦。吼，恁樣過來吼，佢會愛透過佢兜買到這吼物超所值个東西吼，佢推𠊎兜去市面上，摎大家來推銷，推銷這東西好到麼个情形恁樣形吼。一點，第二點就係，佢這中央係電子化个嘛吼。 就像頭先人講到啊， 𠊎想這種个吼，行銷乜愛這電子搭配吼，盡量來个固定个這兜人客，就該吼，幫𠊎來推銷這新个東西，下擺吼，正經對這東西講啊到，毋使𠊎去傳，吼，佢兜自然會好个東西會推𠊎去來行銷。第三點就係，𠊎兜農會个無定期个就係，各哪隻季節吼，出來麼个農產品，𠊎兜通常就到消費市場去就係，比如講大都市台北該片去吼，啊，幫忙去分佢兜這兜消費者吼，摎農民面對面个來講，啊，分農民解釋，分消費者知講，這東西仰般種起來，仰般出來吼，啊，分佢兜有這信心，恁樣形。啊，第四點就係感覺你像禮拜，𠊎个茶乜都毋係全國性个，到日本去咧。像12月都去日本領獎咧吼。哦，這兜好个茶米，𠊎係感覺金針山該片頂背个茶農，大家愛討共下， 團結起來。 有共同个品牌，來行銷，恁樣較好打。 用， 共同品牌的拓展線上的銷售，要用共同的品牌，這樣來弄。 無論係哪一種農產品个行銷，一方面啊，這下順應時代，按網路、電子化个這兜推廣行銷。另外个部分就係品牌戰，愛有一個品牌，用團體个方式，分還較多人認識囉。也就係講，其實地方項，做得多樣經營，各種个農產品都做得加起來，聯絡起來，同佢創造一個在地个品牌。毋過𠊎想愛請教下，在地敢準備好未？志毅理事長，面對新个一年个開始，𠊎想地方上沒有這麼的悲觀啦，吼，還係希望講，𠊎這片還係愛繼續行出𠊎个新个方向。接下來又愛過忒一年了吼，你這兜地方項對過忒年个山區，你這兜赤科山啊，有麼个想像同規劃無？ 過完年之後，其實像我這一次第三屆金牌農村，也因為這次的地震，所以我們的主要道路阻斷嘛。那我們走竹林，其實我們一直都忽略了竹林，其實它的生活圈是跟我們密不可分的，因為它也是金針產區，那也有種茶葉。那我們這次就把竹林那個農路那邊的整個東峰13林、14林規劃到進來。那我們要推共同的品牌，那我們也結合我們東峰休閒農業，他們現在在重組那個協會，我們也結合他的協會，所以我們這一次，昨天副處長這邊，我們縣府這邊有頒獎那個第二屆的那個體驗遊程的那個休區的金質獎。那我們的那個我們的天心茶園跟我們高寮的一些農戶，還有我們的主任委員，他們也有參加休區的這個協會。那他報名了這個獎項，他得到第一名的金質獎。所以其實我們都是生活圈都是密在一起的，所以其實這一次的地震跟疫情導致於我們其實一直都看不到我們赤科山對於我們南區的發展是那麼重要的。赤科山不再僅僅只有我們自己赤科山，我們應該要結合整個193線跟我們整個玉里鎮來做一個共同品牌的行銷。那所以我們只要在公部門有推一些行銷的政策或者是機制輔導，我們都很積極的去參與。我們也希望在這過程中可以找出一條不一樣的道路。然後包括剛翁基峰老師提到的，這個也是我們一直的痛，就是為什麼只有金針季賺得到錢？是。那這個淡季的時候呢，我們要怎麼樣去推這樣的遊程？所以我們現在也在規劃，所以我們請翁基峰老師來輔導茶葉體驗，這個就可以四季了。那我們還有另外三個路線，我們後續我們會繼續來推，那也讓大家來知道說，赤科山金針花不是金針花季才有客人進來，那其他也有，也整個可以帶動我們瑞穗、富里、玉里鎮上的觀光民宿，還有一些小吃店，讓他們的那個發展。其實我覺得赤科山反而是一個很重要的一個行銷的一個，所以也希望公部門看得到我們赤科山道路阻斷的問題點。剛剛聽到翁金峰老師有提到，我們赤科山可以做一個不一樣的一個形式，就是看到我還沒有看到危險的時候，就先把它準備好的這樣的一個優勢的這個東西，以後我們再也不會恐慌。 我想兩位理事長佢兜提出來个觀點，共樣就係地方項有恁多優秀个農產品，毋過呢，𠊎做毋得自家做定定，𠊎愛用團體戰、大家合作个方式，正有法度打出自家品牌。毋單淨係在𠊎个赤科山定定，𠊎玉里鎮項也恁多个產業，愛共下聯絡起來，恁仔正做得行出新个方向哦。故所講呢，地方項對在地个想像還係有期待个。故所講，對赤科山出發，可能佢係地方項个，𠊎講係一顆小小的鑽石，但這個鑽石的閃閃發亮，要怎麼把地方都照亮起來？我想，毋單淨係赤科山，這兜農民，這兜居民愛煞猛定定。歸個玉里鎮呢，應該講係想愛來做品牌，想愛來行銷在地个居民，也係講農民，都愛大家共下來煞猛。總講就係，剛剛講到个，其實地方項个威脅就係天災對交通个影響。毋過呢，先生有提出講，做得同這個危機變做係轉機，發展出𠊎个地方个優勢。毋單淨呢，有𠊎个客家聚落，還過再過來有地方項盡大个觀光區，看金針花花海个所在。再過來就係𠊎个民宿乜緊來緊發展个呀。故所講，有這兜優勢，還過這兜威脅𠊎做得解決過後，𠊎續來就會有新个機會，發展自家个觀光特色，還過向後生人倒轉來真正發展地方項个農業个發展升級，變做个休閒農業。故所講，副處長，其實𠊎都知啦，花蓮啊，很長。𠊎个玉里、富里，特別係在𠊎个南區个部分，花蓮一直來講，大家都希望講，南北的發展都要均衡。今日都仰仔看，接下來𠊎个這兜南區个鄉鎮發展，毋單淨係赤科山定定。 那未來我們在整個縣的產業輔導上面來講的話，是採一級、二級、三級的一個整合性的一個發展。那就像主持人所講的，我們會利用我們的優勢。那花蓮縣的優勢在哪裡呢？花蓮縣的優勢就是主要是沒有工業的污染，還有一個它具有這個非常優質的一個農業生產一個條件啊。所以未來我們會輔導農民呢，實施這個綠色栽培呢，哦，發展有機農業，還有這個生產履歷的這些特色農業，啊，並且輔導農民來生產一個品牌來做一個行銷。那在我們南區呢，有這個稻米、文旦、金針，還有茶葉、咖啡、苦茶油等等的這些優質的農特產品。那我們縣長呢，就是也補助我們全縣的農民來購買這些有機質的肥料，然後呢，就是營造我們優質的這一些農業生產環境。那未來的話，我們就是會大力的來推展這些有機農業跟生產履歷的這些特色農業，那輔導農民生產最優質的一個農特產品，來提供給這個消費者哈，來安心的一個購買跟使用。那在二級產業方面的話，我們會輔導農民來採購這一些生產上面加工所必須要的這些機器，然後降低他們的生產成本哈，然後提升這一些市場的競爭力。然後同時呢，這個在包裝上面來做一個輔導，哈，來這個輔導農民建立品牌哈，那然後在市場上來做一個行銷。行銷。那在三級的產業方面，剛才理事長也有談的哈，我們會輔導農民來這個推展這個食農教育跟這個發展這個優異的這個農村體驗。那我們赤科山呢，是在111年哦，通過我們農業部這個農村水保署的所辦的金牌農村，榮獲這個銀牌獎。對。那這在赤科山呢，山上有非常豐富的這個生產生態跟人文的這一些那個 優勢跟條件吶。 對對對對，所以我們會協助這個山上哈來發展這一些社區旅行哈，我們帶領遊客哈，這直接深入農村，到農村來做一個旅遊體驗。 大家都希望講地方有新个機會同發展。毋過𠊎請教下翁老師，老師你的角色就很特別了，愛陪等地方項來尋出佢兜个優勢，還過呢，愛仰仔同這兜優勢真正个發揮出來，這件事情就當重要个。毋過大家都當關心講，地方項个發展，該請教下先生，對地方項个建議還有麼个哦？ 今年呢，是那個的政府推動地方創生第五年了。 是。 那所以其實我其實常拿來比較，就是說跟赤科山相同的模組，應該是像台東的太麻里山。太麻里山基本上在做觀光跟面對這個所謂的這種青年移居的這個課題的時候，基本上他們的青年的力量已經超越現有的傳統力量。所以可以看到，我覺得現在看到太麻里有兩個重點，一個是他們找了很多設計師上山，認養當地的店家或餐廳，然後去做包裝、策展、產品研發，甚至設計小旅行。那就是由這個觀點就是從地方創生裡面所談的增加關鍵人那個什麼關係人口，還有引入關鍵的技術。 是。 我們現在缺乏的就是關鍵技術，就是說這些具有創造力的人如何持續願意上山，增加他創業的機會，或者還有另外一個就是太麻里也提出了叫做密室逃脫，像國外的這種綜藝節目一樣，就整座山設計了非常多關卡，找厲害的編劇家來編劇本，也有道具師來做道具。最重要是把地方的民宿、還有餐廳、還有地方的這個天然地景都設計入劇本裡面，所以遊客必須一一闖關，慢慢品嘗整座山的這個風土民情特產之後，才能夠一一解題。那另外一個很重要就是說，要怎麼樣去把這個透過什麼樣方式來做串聯跟整合的部分，我覺得，在去年我在輔導赤科山的時候，他們今年拿到金牌獎的這個主題啊，是以茶金為主的。當初我給他一個定名叫做，就是雙金桂冠，一個是金針花，另外一個就是茶金。 茶金。 所以金針花只有2個月，可是茶金可以好幾個月。 是。 所以在這裡面，我們所謂的桂冠意思就是說，希望把金針花跟茶金變成南區頂級的重要產品。 是。 所以要頂級的話，就必須要，我覺得要引入更多的那個專業技術人員，然後還有就是以前那個什麼山上也有很多所謂那個什麼打工換宿啊，找小幫手啊，可是我覺得現在山上不缺整理房屋的人，缺乏年輕、有創造能力，而且可以轉譯地方傳統故事、變成流行或者是這種創新體驗的這些角色。所以我覺得未來我們可以在山上成立人才資料庫，有一個鼓勵移居的住宅所之類的，讓年輕人在山上除了用技術換術之外，還可以在這邊幫助那個當地的傳統產業去做傳統轉型，或者做創新的遊程設計，將會有助於就是我們今年只有一條得到金牌，未來做多第二條、第三條、第四條，那個就可以從2個月到4個月到6個月，就慢慢延伸出去了。 哦，其實老師提供的是更多的不同的觀點。總歸我們今天談到很多都是地方的發展，軟硬體定著愛來看，共下來看著啦。軟體个部分可能係在地居民愛煞猛去想个，硬體个部分可能公部門愛𢯭手啦。無論係我們的鋪路，還是我們的地方的硬體設施，要把它準備好。總歸就是大家都希望講，這個所在恁珍貴、恁靚，定著愛繼續个發展下去。只毋過繼續發展下去，也真正个挑戰還係恩人个煞猛，比毋過天然災害个一場，無論係風災，也係地動帶來个影響性，行出一條路，總共還係有機會个。接下來呢，希望講地方項真个行出个地動過後，還過風災過後个影響，行出自家想愛行个路，乜尋轉地方个新希望，還過乜希望有後生人加落來，為恩个赤科山，為恩个玉里帶來新个機會同方向。以上就係今日村民大會，邀請大家天天共下來關心赤科山个發展。下禮拜乜記得準時收看恩个節目，恁仔細，恩再會。